ఇవాళ మనం ఏంటంటే కేటీఎం డ్యూక్ వెహికల్‌కి ఆయిల్ సర్వీస్ అంటే ఇంజిన్ ఎలా మార్చాలి, దానికి కావాల్సిన స్టెప్స్ ఏంటి మొత్తం అని చెప్తాను నేను. సో, ఫస్ట్ ఆఫ్ ఆల్ ఇంజిన్ నలిగింది లేదని ఎలా తెలుసుకోవాలంటే ఫస్ట్ వచ్చేసి మనము డిస్‌ప్లే ఆన్ చేస్తే మనకి అక్కడ సెట్ అనే బటన్ ఉంది కదా! సో, సెట్ బటన్‌ని అలా ప్రెస్ చేస్తా ఉంటే మనకి సర్వీస్ చూపిస్తుంది. సో, సర్వీస్ చూపించిందంటే ఖచ్చితంగా ఆయిల్ మార్చేసుకోమని. మళ్ళీ దానికి కకృతి పడి మళ్ళా తిరగవద్దు ఎక్స్ట్రా. సో, ఇంకో రకంగా అలా తెలుసుకోవాలంటే డిస్‌ప్లే పని చేయకపోతే మనకి ఇక్కడ ఇంజిన్ కవర్ దగ్గర అంటే క్లచ్ కవర్ దగ్గర ఒక గ్లాస్ ఉంటుంది. దాని ద్వారా మనం లెవెల్ ఎక్కేసుకోవచ్చు. కలర్ కూడా 90% తెలుసుకోవచ్చు. మిగతా 10% ఎందుకు తెలుసుకోలేమంటే మనకి గ్లాస్ కనుక లోపల బ్లాక్ అయిపోతే తెలీదండి. సో, ఆయిల్ అయితే మార్చేసుకోవాలి కాబట్టి మనకి లెఫ్ట్ సైడ్ గేర్ స్టార్టర్ దగ్గర మనకి ఒక బోల్ట్ ఉంది చూసారు కదా! 18 సైజ్ గానీ, 17 సైజ్ గానీ మనకు బిట్‌తో మనమైతే బోల్ట్ అయితే ఓపెన్ చేసేసుకోవాలి. 18 సైజ్ బిట్ పెట్టేసి జాగ్రత్తగా ఓపెన్ చేసేసుకోవాలన్నమాట. డౌన్‌కి అయితే ఓపెన్ చేయడం. సో, ఆ బోల్ట్ అయితే కంప్లీట్‌గా ఓపెన్ చేసేయండి జాగ్రత్తగా. ఓపెన్ చేసిన తర్వాత ఆయిల్ డ్రైన్ చేస్తాం కదా! మొత్తం అంతా ఒక బేసిన్‌లోకి అయితే తీసుకోండి. కింద అయితే మరి కచ్చడా అయిపోద్ది. చూసారు కదా! మొత్తం ఆయిల్ అయితే ఆల్మోస్ట్ అయిపోయింది సీను. సో, ఈ వెహికల్స్‌కి మెయిన్‌గా ఏంటంటే సింథటిక్ కాదు కానీ పవర్ ఆయిల్ వేసుకుంటే చాలా మంచిదనమాట. చూడండి కనీసం 1 లీటర్ కూడా రాలేదు ఆయిల్. సో, ఇప్పుడైతే మనము ఆయిల్ వేయడానికి మ్యాథ్ క్యాప్ అయితే ఓపెన్ చేయవలసి ఉంటుంది. మ్యాథ్ క్యాప్ ఓపెన్ చేసేసి అలాగే దీనికి ఆయిల్ ఫిల్టర్ కూడా ఉంటుంది కదా! సో, ఆయిల్ ఫిల్టర్ కూడా క్లీన్ చేయాలి. యాక్చువల్‌గా కస్టమర్ మనకి ఏం చెప్పారంటే ఆయిల్ ఫిల్టర్ క్లీన్ చేయండి, మార్చవద్దు అని చెప్పాడనమాట. సో, అది బాగున్నా బాగోకపోయినా ఖచ్చితంగా మనం మార్చము. ఆయన చెప్పినప్పుడు మనం వినాలి కదా ఆయన మాట అనేది. సో, ఆయిల్ ఫిల్టర్ ఓపెన్ చేయడానికైతే అక్కడ 2 బోల్ట్స్ ఉంటాయి. 8 బిట్ తోటి 2 బోల్ట్స్ కూడా ఓపెన్ చేసేయండి. జాగ్రత్తగా క్యాప్ అయితే బయటికి లాగండి. అంటే ఓరింగ్ ఉంటుంది కాబట్టి సో, లోపల కొద్దిగా టైట్ ఉంటుంది. అప్ అండ్ డౌన్ షేక్ చేస్తూ, రొటేట్ చేస్తూ తీస్తే మనకి క్యాప్ అయితే వచ్చేస్తుంది బయటికి. కొద్దిగా టైట్‌గా ఉంటుంది. అంటే చానెల్‌తో ఓపెన్ చేస్తారు కదా! ఏంటి ఫస్ట్ ఎవరు ఓపెన్ చేయరు. సో, చూసారు కదా! ఓరింగ్ ఉంది. సో, ఈ ఆయిల్ ఫిల్టర్ ఎలా తీయాలంటే మీరు ఒక మ్యాగ్నెట్ యూజ్ చేసి ఈజీగా తీసేయవచ్చు. లేదంటే O7 పెట్టి ఇలా బయటికి లాగితే మీకు ఆటోమేటిక్‌గా ఆయిల్ ఫిల్టర్ అయితే మనకి బయటకి వచ్చేస్తుంది. 2 రకాలుగా కూడా తీయొచ్చు. దీనికైతే చాలామంది కష్టపడతారు ఎలాగొస్తుంది అని చెప్పేసి. అదేం అక్కర్లేదు. సో, దీనికి మనం ఏంటంటే వాళ్ళే తెచ్చే ఆయిల్ అనేది మోటోల్ 2050 ఆయిల్ తేవడం జరిగింది. సింథటిక్ నెక్లానీ అని రాశారు. ఆ సింథటిక్ కాదో నాకు తెలీదు. మోటోల్ అనేది పెద్ద బ్రాండింగ్ కాదండి. కాకపోతే అందరూ ఇంకా అలా లిఫ్ట్ చేస్తారు దాన్ని. మీకు తెలిసిందే కదా! ఈ ఎలాగైనా సరే దాన్ని లిఫ్ట్ చేస్తారు ఆటోమేటిక్‌గా అడ్వర్టైజ్‌మెంట్‌లో అది ఇది అని చెప్పేసి. సో, మనం జాగ్రత్తగా కొద్దిగా ఆయిల్ అయితే కొత్త ఆయిల్ కొంచెం క్లీనింగ్‌గా తెద్దాము. సో, అలాగే మనకి తాళానికి 90% కస్టమర్‌లు ఆయిల్ పెట్టరు కాబట్టి సో, మనమే నీట్‌గా మొత్తం సీల్ ఓపెన్ చేసి లైట్‌గా కీకి కూడా ఆయిల్ పెడదాం. ఆయిల్ పెట్టేసి తాళం పెడితే కొంచెం ఫ్రీగా తిరుగుతుంది తాళం అనేది. సో, ఎప్పుడేంటంటే కొంచెం కొత్త ఆయిల్ వేసుకుంటే మనకి లోపల పాత ఆయిల్ ఏమన్నా అక్కడ ఉంటే ఆటోమేటిక్‌గా వచ్చేస్తుంది. క్లీనింగ్ పర్పస్ అన్నమాట. కొంతమంది యూట్యూబ్‌లో చూసాను నేను. ఇంజిన్‌లో పెట్రోల్ వేసి క్లీన్ చేయడం, డీజిల్ వేసి క్లీన్ చేయడం అట్లా ఎప్పుడు చేయించకండి. డీజిల్ వేసి పెట్రోల్ వేసి క్లీన్ మామూలుగా ఆయిల్ వేస్తేనే మొత్తం బయటికి రాదు. అట్లాంటి డీజిల్ వేస్తే ఎట్లా అవుతుందండి పెట్రోల్ వేస్తే? పెట్రోల్ అనేది రఫ్ అండి. బాల్ బేరింగ్స్ గట్రా అరిగిపోతే ఇంజిన్ స్మూత్‌నెస్ పోతది. సో, ఇప్పుడు మన కిందన ఉన్న ఫిల్టర్ తీసేసి అక్కడ 18 సైజ్ బిట్‌తో డ్రైన్ బోల్ట్ కంప్లీట్‌గా ఫుల్ టైట్ అయితే చేసేయండి. ఎంత టైట్ చేయాలో అంత చేయండి. ఓవర్ టైట్ చేస్తే మన బోల్ట్ విరిగిపోతుంది. స్లిప్ అయిపోయే అవకాశాలు కూడా ఉంటాయన్నమాట. సో, ఫుల్ టైర్ ఏసిన తర్వాత నెక్స్ట్ ఏంటి ప్రొసీజర్ అన్నట్లయితే ఇంజిన్ ఆయిల్ మొత్తం అంతా వేసే ముందు కిందన ఆయిల్ ఫిల్టర్ హోల్ అయితే మొత్తం క్లీన్ చేయండి క్లాత్‌తో. క్లీన్ చేసి ఆయిల్ ఫిల్టర్‌ని అయితే పెట్టేయండి. ఆయిల్ ఫిల్టర్ పెట్టేసి దీనికి క్యాప్‌కి ఒక ఓరింగ్ ఉంటుంది. రబ్బర్ ఓరింగ్ ఉన్నది. ఆ రబ్బర్ ఓరింగ్ ఖచ్చితంగా మ్యాండేటరీ అండి. అది లేకపోతే మళ్ళీ ఆయిల్ లీకేజ్ వస్తుంది. సో, కింద క్యాప్ వేసేసి దానికి ఉన్న 8M బోల్ట్ 2 కూడా బిగించేయండి. ఎండ్ బోల్ట్ ఇప్పారు. అన్ని బోల్ట్లు యాజ్ ఇట్ ఈస్‌గా బిగించేసి ఫుల్ టైట్ చేసేసి ఇంజిన్ ఆయిల్ అయితే మొత్తం అంతా కూడా వేసేయండి అందులోని. మొత్తం అంతా వేస్తేనే మీకు కరెక్ట్‌గా లెవెల్ వస్తుంది. ఇంజిన్ కూడా పెర్ఫార్మెన్స్ అయితే చాలా బాగుంటుందనమాట. సో, ఈ పార్ట్‌ని స్కిప్ చేస్తున్నాను. A few moments later. ఓకే. ఆయిల్ అయితే మనం ఆల్మోస్ట్ మొత్తం అంతా కూడా వేసేసాం మోటార్ అన్నది. సో, మీరు లాస్ట్‌లో చెప్పాలి ఈ వెహికల్ సీసీ ఎంత అనేది మీరే గమనించి చెప్పాల్సి ఉంటుంది. ఎందుకంటే దీని పైన ఉన్న ప్యానెల్ స్టిక్కర్స్ అయితే పీకేసారు కస్టమరు. సో, ఇక్కడితో మనకి ఇంజిన్ ఎలా వేయాలి, ఏంటి వేయాలి, ఎలా చెప్పాలి, ఎలా చేయాలి మొత్తం చెప్పాను కదా! సో, ఈ ఆయిల్ లెవెల్ అందులో చెక్ చేసుకొని ఖచ్చితంగా లెవెల్ ఉంటుంది. సో, మరిన్ని ఇటువంటి మెకానిక్ వీడియోస్ కోసం మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ ఆన్ క్లిక్ చేసేయండి. ఖచ్చితంగా వీడియో లైక్ చేయండి. డౌట్స్ ఉన్న కామెంట్ సెక్షన్‌లో మెసేజ్ చేయండి. నచ్చితేనే లైక్ చేయండి.